ทางผู้ว่าราชการจังหวัดมุกดาหารเองครับ เพิ่นก็ได้ลงพื้นที่บางทรายน้อยครับ ติดตามความก้าวหน้าโครงการจัดหาน้ำบาดาลขนาดใหญ่ แก้ปัญหาภัยแล้งอันเนื่องมาจากพระราชดำริครับ ที่ห้องประชุมองค์การบริหารส่วนตำบลบางทรายน้อย อำเภอหว่านใหญ่ จังหวัดมุกดาหาร นายวรญาณ บุญนาราช ผู้ว่าราชการจังหวัดมุกดาหาร พร้อมด้วยนายเกรียงศักดิ์ หินกลาง ผู้อำนวยการสำนักทรัพยากรน้ำบาดาลเขต 10 อุดรธานี นายสมบูรณ์ พระสุพรรณ นายกองค์การบริหารส่วนตำบลบางทรายน้อย และกะหน่วยงานที่เกี่ยวข้อง เข้าร่วมรับฟังการชี้แจงความก้าวหน้าการดำเนินงาน โครงการจัดหาน้ำบาดาลขนาดใหญ่ แก้ปัญหาภัยแล้ง อันเนื่องมาจากพระราชดำริ ซึ่งขณะนี้ครับ อยู่ระหว่างการดำเนินการตามแผนงานที่กำหนดไว้นั่นเองครับ ซึ่งทางสำนักทรัพยากรน้ำบาดาลเขต 10 นะคะ อุดรธานีได้รายงานรายละเอียดการดำเนินงานในปัจจุบัน ทั้งในส่วนของการเจาะบาดาล การติดตั้งระบบสูบน้ำ และการวางระบบกระจายน้ำ เพื่อให้สามารถส่งน้ำอุปโภคบริโภคไปพื้นที่เป้าหมายได้อย่างทั่วถึงและก็พอเพียง และก็เรื่องของท่านผู้ว่าราชการจังหวัดมุกดาหาร เพิ่นก็เน้นย้ำค่ะว่าให้ทุกหน่วยงานเร่งรัดการดำเนินงานให้เป็นไปตามกรอบระยะเวลาที่กำหนด พร้อมทั้งกำชับให้คำนึงถึงมาตรฐานทางวิชาการ ความปลอดภัยนะคะ และก็ประโยชน์สูงสุดของประชาชนในพื้นที่เป็นสำคัญค่ะ ภายหลังการประชุมคณะผู้บริหารและก็เจ้าหน้าที่ที่เกี่ยวข้องครับ ก็ได้ลงพื้นที่ติดตามการดำเนินงานจริง ณ บ้านนามน หมู่ที่ 7 ตำบลบางทรายน้อย อำเภอหว่านใหญ่ จังหวัดมุกดาหาร เพื่อตรวจสอบความคืบหน้าของการดำเนินโครงการในพื้นที่ รับทราบปัญหาอุปสรรคในการปฏิบัติงาน และก็รับฟังข้อคิดเห็นจากผู้นำชุมชนและก็ประชาชน เพื่อให้การดำเนินงานเป็นไปอย่างมีประสิทธิภาพ และการสอดคล้องกับความต้องการของชุมชน โครงการจัดหาน้ำบาดาลขนาดใหญ่ดังกล่าวนะครับ ก็เป็นการขับเคลื่อนงานตามแนวพระราชดำริ เพื่อแก้ไขปัญหาภัยแล้ง และการขาดแคลนน้ำอุปโภคบริโภคอย่างเป็นรูปธรรม อันสิซ่อยเสริมสร้างครับความมั่นคงด้านทรัพยากรน้ำ ลดผลกระทบจากภาวะขาดแคลนน้ำในระยะยาว และก็ยกระดับคุณภาพชีวิตของประชาชนในพื้นที่จังหวัดมุกดาหาร ให้มีความเป็นอยู่ที่มั่นคง และก็ยั่งยืนต่อไปนั่นเองครับ